బట్టతలతో బాధపడుతున్నారా? ఆధునితనమైన పద్ధతిలో హెయిర్ ట్రాన్స్ప్లాంటేషన్ చేయబడును. ఫేస్ క్లినిక్, హైదరాబాద్. సో లెట్స్ కమ్ బ్యాక్ టు యువర్ చైల్డ్హుడ్ సార్. సో మీరు ఎక్కడ పుట్టారు, ఎక్కడ పెరిగారు? నేను పుట్టింది బాంబే. ఓ, బికాజ్ మై గ్రాండ్ ఫాదర్ ఇస్ ఫ్రమ్ ముంబై. ఆయన నేను చెప్పాను ఆల్రెడీ, హిందీ ఇండస్ట్రీలో యు నేమ్ ద సింగర్స్, జానకి అమ్మ గారు, పి సుశీల గారు, లతా మంగేష్కర్ గారు, ఆశా భోన్స్లే గారు, అందరూ మా ఇంటికి వచ్చి వెళ్ళారు. శివాజీ పార్క్ దాదర్ ముంబైలో వాళ్ళందరూ మా, నేను అప్పుడు చాలా చిన్నోడిని, ఐ వాజ్ నాట్ ఈవెన్ బోర్న్ వెన్ దే హవ్ కమ్ టు మై గ్రాండ్ ఫాదర్స్ హౌస్. బట్ ఐ హ్యాడ్ ఆపర్చునిటీ టు మీట్ పి సుశీల గారు, జానకి గారు ఇన్ మై గ్రాండ్ ఫాదర్స్ హౌస్. అండ్ ఐ వాజ్ లైక్ గ్రోయింగ్ అప్, చిన్నోడప్పుడు. ఐ డోంట్ నో ద పీపుల్. ఎస్పీబి సార్ అందరూ నాకు చాలా ముందు నుంచి తెలుసా. మై గ్రాండ్ ఫాదర్ తోటి నేను రికార్డింగ్స్ వెళ్ళేవాడిని. సో ఐ యూస్ టు మీట్ లాట్ ఆఫ్ ఆర్టిస్ట్ ఆల్సో. బట్ అప్పుడు నాకు ఐ డోంట్ హ్యావ్ ద క్లూ దట్ ఇండస్ట్రీ వస్తాను. బట్ మై ఫాదర్ హీస్ హ్యూస్ టు బి అన్ ఇంజనీర్. సో ఆయనకి నేను సినిమాలో రావాలని ఒక ఇంట్రెస్ట్ ఉండింది. హీ యూస్ టు హ్యావ్ దట్. సో బట్ ఐ డెంట్ హ్యావ్ దట్, ఐ డెంట్ నో. హీ యూస్ టు ఫీల్, సో యూస్ టు, ఓ మై సన్ వన్ డే విల్ బికమ్ లైక్ రాజేష్ ఖన్నా, అలాంటి హీ యూస్ టు హ్యావ్ ద ఫీలింగ్. Yeah, he's famous in Karnataka, right? Rajesh Khanna, Hindi actor. So he used to feel that he'll become like Rajesh Khanna one day. So I had this interaction with a lot of people in my childhood. But okay. See, you don't know where you're going to reach. Slowly, when I grew up, I realized, oh, my grandfather is so great. 50 years in industry. And in all the old movies, you name the movie like Rasika Balama, Bole Re Papihara, Kahin Deep Jale, all these popular numbers, the sitar piece is my grandfather's. Yeah, alaki chaala telugu movies lo his pieces are there. Wherever Janaki garu is singing in Kannada or Telugu, sitar pieces my grandfather's chaala undi. Even P. Sushila garu toti kuda songs lo unnai. I can't name the movies, but there are so many, more than 1000 pai movies undi. If you go on YouTube, JV Acharya, if you put sitarist, you will get all his biodata. Okay. And he had 5 children. So my mother is eldest. My mother wanted to, he wanted my mother to be a doctor. My mother took up dancing. Crazy. So my mother kuda chala movies offers vachante when she was 16-17 years. Hindi movies, like my mother used to look like Sadhana. So whoever came to my grandfather's house, they used to say, will she act? My grandfather said no. Why? No acting. Enduku ante doctor avali ani cheppi, doctor avali ama daughter ani undindi. Plus konni vaalu aa period lo already people are in the industry, but vaallu pillalu dantlo vellalani it's not very suitable anedi vaallaki ledu appudu aa generation lo. My grandfather was 89 when he passed away. So I just imagine almost 90 70 years back, the person will not have that. My daughter should go. Now it is like trending. People take it as a beautiful profession and they do. But my mother goddannaru. So my mother didn't do movies. But she took up dance. Doctor kuda chadaru? Lele, doctor avale. Dance only as a career. And she became a dance teacher in, ante appudu pelli ayindi and she came to Bangalore. So we all settled down here. So we had our own dance school. Nenu ma two sisters, Shilpa and Gayatri. So mugguru, we used to have lot of programs. We used to do all folk dances of India, classical dances of India. ఇవన్నీ చేయడానికి వి వర్ వెరీ ఫేమస్ ఇన్ బెంగళూరు. అలా చేస్తూ చేస్తూ ఈ మూవీ ఎంట్రీ వచ్చింది. ఓకే, సూపర్ అండి. సో మూవీస్ లో కెరీర్ నడుస్తూ ఉండగా సడన్ గా మళ్ళీ సీరియస్ వైపు ఎందుకు మీరు? మూవీస్ కనీసం నేను ఆల్ లాంగ్వేజెస్ కలిపి ఒక 40 మూవీస్ చేశాను అండి. ఫస్ట్ స్టార్టెడ్ విత్ తమిళ్, దెన్ తెలుగు, మలయాళం, హిందీ ఒక మూవీ, తర్వాత కర్ణాటకలో ది రికగ్నైజ్ మీ, ఓ ఈ కన్నడ అబ్బాయి కదా అని ఒక మూవీ. అంటే నేను ఐ వాజ్ డూయింగ్ మలయాళం మూవీ. ఇక్కడ పిహెచ్ శ్రీనాథ్ అని ఒక డైరెక్టర్ ఉన్నారు, ఆయన అక్కడ ఒక హీరోయిన్, మలయాళీ హీరోయిన్ చూడడానికి వచ్చా. ఆ అమ్మాయి నాతో యాక్ట్ చేస్తుంది ట్రివాండ్రమ్ లో. చూసి నేను కన్నడ మాట్లాడి, నువ్వు కన్నడ మాట్లాడుతున్నావా, నెక్స్ట్ వీకే షూటింగ్ ఉందిరా, నువ్వే హీరో అన్నారు. అప్పుడు కన్నడలో రంగోలీ అని ఒక మూవీ స్టార్ట్ అయింది. సో జర్నీ అలా స్టార్ట్ అయ్యి టిల్ 2012 దాకా నేను మూవీస్ చేస్తూనే ఉన్నాను. తర్వాత అండ్ 2012 దాకా మూవీ చేస్తున్నాను, బట్ ఆల్రెడీ 2007 or 2006 నుంచి ఐ స్టార్టెడ్ ఈటీవీ సీరియల్. అంటే సీరియల్ అప్పుడే స్టార్టెడ్ కమింగ్ అప్, యూనో, అంతరంగాలోనూ ఈటీవీ సీరియల్. మన తెలుగులో ఎవరైతే సీరియల్స్ చూస్తారో ప్రతి ఆడవాళ్ళకి తెలుసు. ఇప్పుడు వస్తూ కూడా ఇంటర్వ్యూకి మా సిస్టర్కి చూపిస్తే నాకు తెలుసు.
అంతరంగాలు సీరియల్ అంతరంగాలు ఈటీవీలో ఫస్ట్ సీరియల్ అన్నమాట. అంటే మూవీ చేసేటప్పుడు చేసిన సీరియల్ దాంట్లో, సారీ అంతరంగాలు కాదు, దాని ముందు యూనివర్సిటీ. యూనివర్సిటీ వాజ్ మై ఫస్ట్ సీరియల్ ఇన్ ఈటీవీ. దాంట్లో నేను హీరో, అంటే అమాయకుడగా ఒక విలేజ్ నుంచి వచ్చిన అబ్బాయికి ఈ కాలేజ్ లో ఏం జరుగుతుంది, ర్యాగింగ్ అలాంటి సబ్జెక్ట్. అది వీక్లీ సీరియల్ అన్నమాట. సూపర్ సార్, రీసెంట్ గా కూడా పద్మమోహన్ అవార్డు రావడం జరిగింది. కంగ్రాచులేషన్స్ ఫర్ దాట్. అండ్ ఆ రోజు కూడా మీరు డాన్స్ పర్ఫామ్ చేశారు, దట్ వాజ్ రియల్లీ అమేజింగ్. అండ్ ఫైన్, సో మరి మీ యొక్క కెరియర్ లో ఎంత జరుగుతూ పాజిటివ్ వైబ్స్ అన్ని జరుగుతూ ఉన్నాయి, సో ఇటువంటి ప్రాబ్లమ్స్ ఏమన్నా ఫేస్ చేశారా? నాకు తెలిసి మీరు చెప్తున్న దాన్ని బట్టి చూస్తున్నట్లయితే ప్రతి చోట కూడాను చక్కగా పూల బాటలోనే వెళ్ళారు మీరు. మాక్సిమం ఇన్ ద ఇండస్ట్రీ గురించి నాకు ఎప్పుడు ఏ ప్రాబ్లం రాలేదండి. అంటే ఐ డోంట్ వాంట్ జస్ట్ బికాస్ ఏదో చెప్పాలని ఐ డోంట్ వాంట్ సే, ఎందుకంటే నేను వర్క్ చేసిన పెద్ద పెద్ద డైరెక్టర్స్ నటరాజ్ గారు, కె నటరాజ్ గారు, ముత్యాల సుబ్బయ్య గారు, దాసరి నారాయణరావు గారు, ఏపి చంద్ర గారు, అంటే పిహెచ్ విశ్వనాథ్ ఇన్ కన్నడ, అండ్ సీతారాం కారణ్, పెద్ద డైరెక్టర్స్ తో వర్క్ చేశాను, పెద్ద ప్రొడ్యూసర్స్ తో వర్క్ చేశాను. కొన్ని ప్రొడ్యూసర్స్ నాకు మళ్ళీ వాళ్ళ ప్రొడక్షన్ లో కూడా నేను యాక్ట్ చేశాను. బట్ నా కెరియర్ గ్రాఫ్ లో మూవీస్ లో ఐ డి హావ్ ఎనీ ప్రాబ్లమ్ విత్ ఎనీ యాక్టర్స్ ఆర్ ఎనీ ప్రొడక్షన్ టీమ్. ఎడిటర్ మోహన్, దట్ ఈస్ జయం రవి's ఫాదర్, అదే పల్నాటి పౌరుషం చేశాను కదా నేను, దాంతో ముత్యాల సుబ్బయ్య గారు డైరెక్టర్. అది జయం రవి వచ్చి నాకు చిన్నోడుగా యాక్ట్ చేశాడు, నా చిన్నోడు, అక్కడి నుంచి నేను గ్రో అయ్యి నేను వస్తాను. సో ఆ మూవీలో కూడా ఎడిటర్ మోహన్ గారు యాజ్ ఇఫ్ నేనే ఆయన సన్ లాగా చూసుకున్నాను. సో ఐ నెవర్ హ్యాడ్ ఎనీ ప్రాబ్లమ్. అండ్ నేను ఎప్పుడు ఒక్కటి బిలీవ్ చేశానండి, మనం ఎంత ఎదిగినా కూడా మనం నార్మల్ గా ఉండాలి. ఇది నేను నేర్చుకునేది రజనీ సార్ త్రూ ఆల్సో అ బిట్, బికాస్ ఆయన అంత, అంటే నేను రజనీ సార్ తో యాక్ట్ చేసినప్పుడు ఆయన గురించి నాకు తెలీదు, బట్ ఓవర్ 92 లో యాక్ట్ చేశాను. ఓవర్ అ పీరియడ్ మనకు ఒక 10 ఇయర్స్ కావాలి ఆయన గురించి ఇన్నో తెలుసుకోవడానికి. ఇంకా ఎంతో ఉంది, ఎప్పుడు ఎవ్రీ టైమ్ వెన్ ఐ సీ హిమ్ ఆన్ స్క్రీన్ ఆర్ ఏదైనా ఆయన మాట్లాడితే కూడా చాలా హంబుల్ గా నార్మల్ గా ఉంటుంది. ఇది నేర్చుకున్నా. సో యూ హావ్ టు బి వెరీ హంబుల్, సో దట్ విల్ మేక్ యూ రీచ్. నార్మల్ గా ఉండాలి. ఇప్పుడు నాకు ఎక్కడైనా వెళ్ళాలనుకోండి నేను మామూలుగా వెళ్ళి వచ్చేస్తా. See, it's not, I'm not telling oka star aipoyanu ippudu ikkada ikkada nunchi ee road end lo oka shop undandi ikkada nunchi nen car teeskellala cheppandi. నార్మల్ గా కూడా నేను చెన్నై లో కానీ హైదరాబాద్ లో కానీ ఇప్పుడు షూటింగ్ వెళ్తాను కదా, మణికొండలో ఉంటాను, అక్కడ నుంచి ఆ రోడ్ ఎండ్ లో ఏదో తీసుకోవాలి, దానికి ఒక క్యాబ్ కావాలా అవసరం లేదు. నేను వాక్ చేసేటప్పుడు పీపుల్ లుక్, ఏం సార్ నేను ఇప్పుడే నైట్ చూసాను, ఎన్న చూసాను, ఏంటి వాక్ చేస్తున్నారు, ఏమైంది ఇప్పుడు వాక్ చేస్తే అంటాను. నేను నార్మల్ గానే అలా ఉండాలి అనేది నా అందరికి నేను అదే అడ్వైస్ చెప్తాను. బీ నార్మల్. సి ప్రొఫెషన్ అది ఇస్ ఎర్నింగ్ పాయింట్ అంతే, యు ఆర్ ఎర్నింగ్. But why do you forget to be normal with people? Good point, sir. Normal, just be normal. See, 9-to-5 job chesanu kuda oka work chestaru, actor kuda oka work chestaru. But be normal. Daniki jo I am an actor, come on. Ala enduku? Be very normal. That is my tagline. That is my tagline. So adi I learned from my father, patience, and from my mother, lot of sacrifices. So if they had not sacrificed, I wouldn't have reached here. Because nenu my father ni chala young age lo he passed away. Ayyo, just so sad. He was only 57 when he passed away. And my mother also few years back she passed away. So I've learned very hard way. మిస్ అవుతాను, బట్ ఇప్పుడు ఏంటంటే ఓవర్ పీరియడ్ ఆఫ్ టైం మనం ఎలా మిస్ చేసుకోవాలంటే వాళ్ళు చేసిన మంచిది మనం వీ హావ్ టు కీప్ రిమెంబరింగ్. అది చేసుకుని ఐఎమ్ కంటిన్యూయింగ్ మై వర్క్. సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్ కి కాంటాక్ట్ చేయండి.